హాయ్ హలో వెల్కమ్ టు స్ట్రైకింగ్ అథర్ ఛానల్. ఈరోజు మనం బర్పింగ్ ఎందుకు ఇంపార్టెంట్ అండ్ బర్పింగ్ గురించి 5 ఇంపార్టెంట్ థింగ్స్ షేర్ చేసుకుందామండి. అండ్ అవి వచ్చేసి ఫ్రీక్వెన్సీ ఆఫ్ బర్పింగ్, ఏ ఏజ్ గ్రూప్ వరకు బర్పింగ్ చేయాలి, బర్పింగ్ చేయకపోతే వచ్చే ప్రాబ్లమ్స్ ఏంటి, టెక్నిక్స్ ఆఫ్ బర్పింగ్, పొజిషన్స్ ఆఫ్ బర్పింగ్ అనేది నేను మీతో షేర్ చేస్తాను. అండ్ ఇది వచ్చేసి ప్రాబ్లం వచ్చేసి బర్పింగ్ చేయకపోతే ప్రాబ్లం ఏంటండి, పిల్లలు ఎప్పుడైతే చాలా ఏడుస్తారో అప్పుడు వాళ్ళు ఎక్కువ ఏడ్చినప్పుడు గాలి అనేది లోపల పీల్చుకోవడం వల్ల దట్ ఈస్ నథింగ్ బట్ ఏరోపేజియా అంటారు. ఆ ఏరోపేజియా వల్ల ఏంటంటే అబ్డోమినల్ ఇంకా స్టమక్ అనేది లాటప్ అవుతుందండి. అంటే ఆ గాలి అనేది డ్రాఫ్ట్ అవుతుంది. ఆ డ్రాఫ్ట్ అవ్వడం వల్ల ఏంటంటే వాళ్ళకి డిస్కంఫర్ట్గా ఉంటుంది. ఇంకేంటంటే ఆ ఎయిర్ బబుల్స్ లోపల ఉండడం వల్ల వాళ్ళు ఏంటంటే పాలు కక్కేయడము, మళ్ళా వాళ్ళకి ఏంటంటే క్రాంకీనెస్, మళ్ళీ ఏంటంటే వామిట్ అవ్వడము, ఇలాంటివన్నీ జరుగుతూ ఉంటాయి. సో మనము ఆ ఎక్సెసివ్ ఎయిర్ అనేది బయటికి రావాలి అంటే దెన్ మనం బర్ప్ అనేది కంపల్సరీ అండి, అది చేయాలి. సో మీకు నేను ఈరోజు ఆ పొజిషన్స్ అనేది, టెక్నిక్స్ అనేది నేను మీకు షేర్ చేస్తాను ఈరోజు. సో మీకు ఇప్పుడు నేను ఫస్ట్ టెక్నిక్ అండ్ పొజిషన్ షేర్ చేస్తానండి, ఎలా బర్ప్ చేయాలి అనేసి. సో మీ పిల్లల్ని మీరు ఈ పొజిషన్లో తీసుకోవాలండి. సో మీ లెఫ్ట్ హ్యాండ్ అనేది ఇక్కడ ఇలా ఉండాలండి, ఇలా సపోర్ట్గా. రైట్ హ్యాండ్ వచ్చేసి ఇలా మీకు బ్యాక్ ఇలా సపోర్ట్గా ఉంటుంది. ఇలా వచ్చేసి మీరు ఇలా ప్యాక్ చేయాలండి. ఇలా ప్యాక్ చేసేసి మీరు ఏంటంటే ఇలా క్లాక్ వైజ్లో రబ్ చేయాలి. సో దిస్ ఈజ్ వన్ ఆఫ్ ది పొజిషన్ అండ్ టెక్నిక్ అండి. అండ్ నెక్స్ట్ పొజిషన్ అండి మీకు చూపిస్తాను. నెక్స్ట్ పొజిషన్ అండ్ టెక్నిక్ వచ్చి చూపిన పొజిషన్ అండి, మీ పిల్లలది చిన్ ఉంది కదా, ఇలా హ్యాండ్ అనేది ఇలా తీసుకోవాలి. కొంచెం వాళ్ళ హెడ్ అనేది ఇలా ఫ్రంట్ ఉంది. మీరు ఇలా ఏంటంటే ప్యాక్ ఇలా చేయాలి, ప్యాక్ ఇలా రబ్ చేయాలండి. దిస్ ఈజ్ అనదర్ పొజిషన్ ఆఫ్ ది బర్పింగ్. మీ పిల్లల్ని ఇలా పండ పెట్టుకొని మీ హ్యాండ్ వచ్చేసి చిన్ మీద ఉండాలి, కొంచెం ఫేస్ అనేది ఫ్రంట్ ఉండాలి. ఇలా ప్యాక్ చేయాలి. ప్యాక్ చేసి ఇలా క్లాక్ వైజ్ రొటేట్ చేయాలండి. ఇది ఇంకొక పొజిషన్. లిమిట్ అండి, ఫ్రీక్వెన్సీ ఆఫ్ లిమిట్ వచ్చేసి మీరు పిల్లలకి 5 to 10 minutes అనేది బర్పింగ్ అనేది మస్ట్ చేయాలి, ఇది మ్యాండేటరీ అండి. దాన్ని వచ్చేసి మీరు అట్లీస్ట్ ఏజ్ లిమిట్ వచ్చేసి మీరు ఏంటంటే లైక్ 8 to 9 months అనేది బర్పింగ్ అనేది మ్యాండేటరీ, కంపల్సరీ చేయాలండి. అండ్ 10 months అంటే ఒక్కసారి 10 months స్టార్ట్ అయ్యారంటే వాళ్ళు ఏంటంటే లైక్ క్రాలింగ్ అంటే పాకడము, లేకపోతే ఏంటంటే వాళ్ళు ఆడుకోవడము, సో యాక్టివ్నెస్ ఉంటుంది, వాళ్ళు ఆడుకుంటారు. కాబట్టి ఏంటంటే సో ఇట్ ఈస్ సజెస్టెడ్ టిల్ 9 months అండి. 10 months నుంచి ఇట్స్ నాట్ ఏ ప్రాబ్లం. సో థ్యాంక్ యూ అండి. మీకు ఈ వీడియో కానీ నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. మళ్ళీ ఇంకొక వీడియోలో కలుసుకుందాం. థ్యాంక్ యూ.